Agartala! What a fabulous energy! What fun! What a magnificent evening! I'm so excited. बहुत कुछ गाना है. मैं यही कहना चाहती हूँ कि ये तो बस ट्रेलर है, पूरी पिक्चर अभी बाकी है दोस्तों. ये पूरी पिक्चर अब आगे होने वाली है. मुझे आपका पूरा साथ चाहिए, मिलेगा ना? सबको गाना है, साथ में गाओगे ना? सबको डांस करना है, डांस करोगे ना? अच्छा, सबकी सीटियां भी मिलेंगी मुझे? आती नहीं बजाने? मैं बताऊं? Perfect. I want this energy when I come back right now. I have this fabulous voice, which is like you will have absolutely a blast when he starts singing. Can I have a huge round of applause for the very celebrated, the amazing Kinjal Chatterjee? Thank you so much. I'll be back. Keep rocking. Talia zabardast for Kinjal. এখানে কত মানুষ আছে আজকে? 20,000 মানুষ তো আছেই বোধহয়। তালি বাজছে 1,000। একটা জোরে হাততালি হোক শ্রেয়াদির জন্য, পুরো মাঠ জুড়ে। আর যতক্ষণ শ্রেয়াদি বিরতি নিচ্ছে, দু একটা কথা বলি। 2010 সাল থেকে আজকে 2024 সাল, এই 14 বছরে অনেকবার আগরতলা এসছি, কুমারঘাট গেছি, কৈলাসহর এসছি। আগরতলা এই অঞ্চলকে আমার নিজের অঞ্চল মনে হয়। এখানকার মানুষ, এখানকার খাওয়া দাওয়া, প্রথমত এইভাবে এত জন মিলে এই অনুষ্ঠানটা এসে আমাদের ভালোবাসার জন্য, নিজেদের জন্য প্লিজ জোরে সবাই। কিন্তু ছোট করে আমরা তাকে ভালোবেসে ডাকি কে কে। সেই কে কে আমরা আজকে এই জায়গা থেকে, এই মাঠে দাঁড়িয়ে আমরা ট্রিবিউট দেবো। ফোনের লাইটগুলো জ্বেলে সবাই মিলে গলা ফাটিয়ে গান গেয়ে, কারণ মানুষটি কোথাও শুনে নেবেন ওই ওপরে। তো মানুষটিকে হারিয়েছি আমরা খুব সত্য। সবাই মিলে চলুন, লেটস গো। আর এই গানটা সবাই আমরা জানি। যতজনের ফোন লাইট পাবো তত আনন্দ পাবো আমি। कल सोचे क्या छोटी सी है जिंदगी। समझ गए? मिल जाए तो खुश नसीबी সবাই। हम रहे आना रहे याद आएंगे ये पल। সবার মনে থাকবে এই মুহূর্তটা। ओ आने वाली सुबह जाने रंग क्या लाए दीवानी। সবাই মানুষটার জন্য। সবাই একসাথে গাইবে জোরে। रहे आना रहे कल कमान জোরে या সবার গলা শুনতে চাই। पल ये है प्यार के पल चल मेरे संग चल सोचे क्या
हुआ সবাই हम रहे आना रहे याद आएंगे ये पल ওই ছাত্রগুলো যারা আছে তাদেরকে অনেক ভালোবাসা हम रहे आना रहे याद आएंगे ये पल একটা মনের কথা বলি বেসিক্যালি অনেকগুলো গান আছে ওটাকে সরবি গেয়ে গেছে এটাকে বলে মেডলি মানে অনেকগুলো গানকে একসাথে জুড়ে দেওয়া আমি যে গানগুলো গাইবো সেই গানগুলো সব ভালোবাসার গান প্রেমের গান আর এই গানগুলো আমাদের একার গাওয়ার নয় আমি মাইকটাকে মাঝে মাঝেই তোমার দিকে করবো बाहर बन के कहूँ तुम्हारी दुनिया में गुजर न जाए ये दिन कहीं इसी तमन्ना में तुम मेरे हो तुम मेरे हो आज बस इतना वादा करके जाना এইটাই চাই চলো আমার অসাধারণ আউটস্ট্যান্ডিং বন্ধুরা যারা বাজাচ্ছে প্রত্যেকে টপ ক্লাস সুপার মিউজিশিয়ান যাদের জন্য জোরে হাততালি হয়ে যাচ্ছে সবার জন্য আমরা সবাই একসাথে ট্রাভেল করি একসাথে ট্যুর করি গোটা পৃথিবী ঘুরি মজা করি আজকে আগরতলা এসে অসাধারণ লাগছে একসাথে গাইবো হ্যাঁ चुरा लिया है तुमने वजूद नजर नहीं चुराना बदल के मेरी तुम जिंदगानी नहीं बदलना जाना सनम तो ले लिया मेरा मुझको बहला नेक्स्ट ऑन द बोर्ड हम क्या करें जब किसी से सीखो সবার প্রেমের গান এটা जाने कहा जब किसी को किसी से क्या हो जाए इस दुनिया की रस्में ना कुछ तेरे बस में झूली कुछ मेरे बस में सबाई का क्या करे किसी से क्या हो जाए जब किसी को सुनो काज হচ্ছে সবাইকে একটু তালে তালে হাত তালি দিতে পারি এটার সাথে এই বিটটার সাথে আমি সবার হাততালি শব্দ শুনতে চাই धीरे धीरे से मेरी जिंदगी में आना धीरे धीरे से दिल को सुनाना तुमसे प्यार में है कितना जानना तुमसे मिलकर तुमको है बताना सबाई गाओ देखी धीरे धीरे से मेरी जिंदगी में आना धीरे धीरे से दिल को चुराना तुमसे प्यार हमें है कितना जाने जाना तुमसे मिलकर पता किसी रोज तुमसे मुलाकात होगी
मेरी जान उस दिन मेरे साथ होगी, मगर कब न जाने ये बरसात होगी। मेरा दिल है प्यासा, मेरा दिल अकेला, जरा तस्वीर देखी कल के सामने आ, मेरी महबूबा, मेरी तकदीर है तुम दिल के सामने आ, मेरी महबूबा, मेरी महबूबा जरे, मेरी महबूबा, मेरी महबूबा, मेरी महबूबा, मेरी महबूबा, मेरी महबूबा। क्या बात है? এবং এই সুন্দর মেয়েটিটা শেষ করবো যার গান দিয়ে, তার গান একটু আমি গাইলাম, কিন্তু তার গান আমাদের সবার প্রিয়। আবার ফোনের লাইটগুলো তার জন্য আবার অন হয়ে যাক। जरा सी दिल में दे जगह तू, छोड़े छोड़े छोड़े, जरा सा सजा तू, जरा सा यादों में बसा, मैं चाहूँ मेरी जाने बना, फिदा हूँ तुझे मेरी जाने बना। जरा सा अपना ले बना, जरा सा ख्वाबों में सजा तू, जरा सा यादों में बसा, मैं चाहूँ तुझको मेरी जाने बना, फिदा हूँ तुझसे मेरी जाने बना। এই যে অ্যাম্বিয়েন্সটা তৈরি হয়েছে, দিদি যেন বলে গেল, দিদি বললো না সেকেন্ড হাফটা অনেক বেশি মজার, অনেক বেশি ধুমধুমার হবে, তার জন্য তো একটু মুড সেটটা করতে হবে না। এখানে এত ভিড় যে বেশি নাচানাচি করো না, পাশের জন হসপিটাল যাবে পরের দিন। তাহলে যেখানে আসো দাঁড়িয়ে এরকম করে যতটা নাচতে পারো ততটাই নেচো, এরকম এরকম হয়। কিন্তু মুড সেট আমি করব, কিন্তু তার আগে চাইবো সবার একটা তালে তালে হাততালি। ঘরটা দেখি প্লিজ, ঘরটা প্লিজ। मरहबा मरहबा, देखना तो ले मरहबा मरहबा, डिस्प्ले देखना आप लोग। ओ ओ ओ ओ আমাদের এমন কোনো সব সিঙ্গিং অডিয়েন্স, আমি বলবো যেটা সেটা সবাই গাইবে। ও
রেয়াজ করা হয়ে গেছে, এইবার গান গাওয়া শুরু। আগে বিটটা বাজবে, ওটা তালে তালে হাততালি চাইবো। কমান হাততালির শব্দ শুনতে চাই, প্রচুর হাততালির শব্দ একসাথে। উর্বশী উর্বশী उर्वशी, take it easy man। डुप्लीको नहीं चाहिए फार्मेसी, डुप्लीको नहीं चाहिए फार्मेसी, मंत्र है আমি চাই এই যে বিটটা চলছে তার সাথে জমিয়ে হাততালি গোটা মাঠ জুড়ে, গোটা মাঠ জুড়ে। আর আগরতলার মানুষরা গাইতে পারে, গলায় সুর আছে, হাততালি দিতে দিতে আমি যেটা বলবো ওটা গাইবে। হ্যাঁ, उर्वशी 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 ताली चाय चले तो गाइबे नाকি जैसा ये बदन जन्म मिला तुमको, मैंने सोचा जैसा रूप तेरा आया नजर हमको, सब फुल फुली सब गोरी गोरी
बाहें करती है यूं हमें तुमने जो गले लगा दो सवार সবাই গাও এই যে হাততালিটা দিলেন এত জোরে এবার সেকেন্ড হাফ শুরু হবে হাততালি শুনবো আরো আরো জোরে 1 2 3 ফর শ্রেয়াদি 1 2 3 গো আরো জোরে চলতে থাকবে Eine ist die Gusal Pipikan. কি ব্যাপার? Fire! জোরদার তালি তোর পিঞ্জল দুটো ফাটিয়ে দিয়েছো গুরু থ্যাংক ইউ সো মাচ দিদি হ্যাঁ বাবা আগরতলার ম্যাজিক সেকেন্ড হাফে আরো বেশি দ্যাটস ট্রু আগরতলার ম্যাজিকের জন্য আমরা সবাই ভীষণ এক্সাইটেড আর এই ম্যাজিকটা তোমাদের জন্য দিতে চাই আরেকটা গান এমন গান Of course, we will all have a lot of fun. But দেখো এই পরিবেশ এই ওয়েদার এই তোমরা সবাই সাথে হওয়াতে আমার মনে হয় যেটা আমি সবচেয়ে বেশি ভালোবাসি ওটা হলো ভালোবাসা সবচেয়ে বেশি ভালোবাসাকে ওটাতে অনেক পাওয়া আর আমার মনে হয় today the mood is so perfect to celebrate love, romance. In every way, I have a beautiful song. আমি চাইবো তোমরা সবাই ডেডিকেট করো থ্যাংক ইউ সো থ্যাংক ইউ I love you so much. I love you so much. I love you. I love the song. Please sing with me this song. Satya.
এই ভালোবাসার মৌসুম যেটা আমরা এটার জন্য কিন্তু আমি সত্যি পুরো তোমাদের জন্য গ্র্যাটিটিউড আর ধন্যবাদের মানে আমি কোনো শব্দই পাচ্ছি না যেটা আমি তোমাদের বলতে চাই। How many years that it has been that you have given me so much love. It can't be just an incident. It can't be just a coincidence that all of this has happened for so many years continuously. There has to be a divine presence in my life and the blessings from the Almighty. Otherwise, none of this would have happened. কিন্তু আমি তোমাদেরকে এতটাই বলতে চাই কি তোমাদের ছাড়া আমি এই স্টেজে এই জীবনের এই স্টেজে আসতে পারতাম না। তো তোমাদেরকে অনেক ধন্যবাদ আর gratitude and love and thanks. And here's a song that I want to dedicate to all my beautiful audiences for giving me so much love over the years. This is for all of you. I hope you enjoy. And please sing. This is for you. तो तुम्हारे गाइते हैं, ठीक है जी? Let's do it. ना कुछ पूछा ना कुछ मांगा तूने दिल से दिया जो दिया ना कुछ बोला ना कुछ बोला मुस्कुरा के दिया जो दिया तू ही हो तू ही छाया तू ही अपना पराया और कुछ ना जानू बस इतना ही जानू तू ही तो जन्नत की तू ही मेरा जन्नत तू ही तो जन्नत की तू ही रूह का सुकून तू ही अखियों की ठंडक तू ही दिल की है दस्तक और कुछ ना जानू मैं बस इतना ही जानू मैं क्या करूं सजदी सर झुकता है मैं क्या करूं तुझे अब दिखता है मैं क्या करूं कैसे है ये दूरी कैसे मजबूरी मैंने नजरों से तुझे छू लिया कभी तेरी खुशबू
इतना ही जानू तुझे रब दिखता है मैं क्या करूं तुझे रब दिखता है यारा मैं क्या करूं सजदे सब झुकता है यारा मैं क्या करूं तुझे रब दिखता है यारा मैं क्या करूं रब ने हमारी जोड़ी बन गई है रब ने बनाई हुई है अगरतला अब क्या मूड है हमें से डांस करना है একটু ডান্স চাই তো আমি তোমাদেরকে একটা স্টেপ বলছি এটাতে শিখে নাও তোমার এই স্টেপটা তোমাদেরকে সবাই করতে হবে আর তোমাদেরকে গেস করতে হবে কোন গান এটা কোন ফিল্মের অলরাইট ইট গোজ লাইক দিস Puspa 2. Alright, you guessed it right. It's time for Pushpa. पत्थर है मुझे बताओ कि कहते हैं लोग पर मौसा है मेरा जानू नश्तर है वो यूं ही दिन में दूर मुझे फिक्र पर आतिशा है मेरा जानू ओ करनी है बोली दिल है रंगोली इसमें तो हर क्या लोग देखते मुझको तो दिखता है इसमें कोई सही अंगार अंबर सा लगता है मेरा सामने मेरी आँखों में फूलों का रास्ता है मेरे सामने आँख देखी इसकी आँखों में सबने आँख देखा इसकी आँखों में हमने इसके होठों में मलाके देखा शान सबने हंसती है छोटे पीछे देखा सजाने हुए फिर भी अगर सारे हंस के रहते हैं सभी सब बिखरे सुन जाए जब तेरी बातें मेरे किसके अपने अंगारों का अंबर सा लगता है मेरा सामने मेरे सामने Thank you.
Make some noise for yourselves. Fantastic. क्या बात है, क्या बात है. ऐसे ये जो आग लगाई है, अब पुष्पा डरेगा नहीं. Okay. So let's keep this energy up. And I have a song that I feel, this mantra I believe in life fully. I love this movie. I have seen it I don't know how many times. I've lost count. And इसमें जो एक कैरेक्टर है ना, ये कैरेक्टर से मैं बहुत आइडेंटिफाई करती हूँ. आई थिंक आई एम गीत इन माई लाइफ. दिस इज फ्रॉम द फिल्म जब वी मेट. ऑलराइट, तो मैं शुरू गाई पे Belai kesangka. चलो लेट्स गो. Norong na sa koso ke ton hanin tam like ria.
पिक्चर का सीन कोई मैं हीरो जैसा और तू हीरोइन कोई आज की शाम लगे पिक्चर का सीन कोई मैं भी रंगीन लगूं तू भी शौकीन कोई तेरी प्यारी आज ये दिन है